엄마 여기로 오면은 양말을 벗어야 돼. 아니나 아빠서. 그런데 왔는데 양말 신고 있으면 양말에 나중에 물에 다 들어가서 찝찝해. 이게 문제야. 그런데 와서는 꼭 양말을 벗는 게 오랜만에 바다에 오신 느낌이 어떤가요? 항상 바다에 있었는데 말이죠. 오랜만에 왔잖아. 바다에 온 거는 좀 오랜만이긴 한데 응. 여기 저번에 왔던 곳이에요. 자주 오는 곳이죠. 여기 자주 오지 않지 않나요? 바다 하면 그래도 자주 오잖아. 바다는 여기를 오면 가슴이 탁 트인다, 그치? 아빠 있는 데로 가볼까요? 네. 렛츠고, 렛츠고. 진짜? 물 만났어. 신났네, 신났어. 다리가 좀 내려가지. 이거 아마 다시 접어. 그렇게 좋아? 로이, 물 좀 만나봤어? 가보세요. 우! 와. 우! 어우, 차가워. 우와, 차가워. 말은 아, 싫어요. 너무 추울 것 같아. 나로 일만 다니니까. 차 기아품. 어이 자꾸 내려가 이거. 자꾸 내려가. 신났어, 신났어. 바다 내려놔봐. 야 등에 똥 많이 쌌다. 어떡하냐. 다 똥 쌌어. 똥옷 됐다 똥옷. 어디 이쪽이죠? 이게 진짜 다 있어, 양쪽에. 어. 내려 걸어봐, 바다야. 추워가지고. 아 고양이 똥 같아. 나야 그거 먹는 거 아닌데? 왜 웃어? 왜지? 아빠 됐어. 들어왔다 들어왔다. 들어갈까? 일단 들어가자. 아빠 손 잡고 일단 들어가게. 나야 언제까지 먹으려고? 됐어? 괜찮아? 기념품들을 챙겨서 지금. 오빠 이런 것들. 나야 얼마나 맛있어. 우와. 입바다 다 뺐다. 배고팠구나. Hello, 가자. 빨리 가지, 세상에. 빨리 가자. 세상에. 응? 세상에. 로이가 여행 와서 이렇게 같이 좋아한 적은 없었어요. 누가? 로이들이랑 붙였다. 야, 포트 간다. 내가
발. 와, 오. 저 진짜 재밌겠다. 뒤에 저기가 있어? 내 거야. 자기 뭐해? 아빠 내보다 돌. 아, 빠져나왔다. 나 아빠 들어와. 베베스라고 알았어. 우리의 첫 번째 작품. 이번에 못 만들어. 로이야 방패야 방패. 방패로 만든. 오 온다. 오. 방파제야 방파제. 온다. 와 쓸어갔어. 하게 생겼다. 그렇다. 쑥 들어갔어. 이거 가져갔다. 또, 크다. 뭔가 더 잘 어울려. 조개가 있어서 잘 어울려. 아 신발에 그게 바다랑 잘 어울리지. 바다야 밥 좀 먹어. 오죽하면 들어간다고 그러니. 이따가 뭐 먹을까? 배 안 고파? 엄마 배고픈데. 안 배고파? 응. 킹크랩 먹을까? 그래. 입맛이 없어? 먹으면 다 목이 아파져. 뭘 먹어도 아프니까 그냥 계속 먹잖아. 그러면은 둔해져. 나 목요일부터 먹고 있는데 아프잖아. 요새. 너가 제대로 안 먹고 있다는 거야. 아니 하루하루 강도가 다르다니까. 강도를 계속 무뎌지게 해야지. 엄마는 그렇게 했는데 아파? 그럼 더 먹어. 그러면 아픈 게 저 서서히 나아지던데. 뭐
뭐야? 이열치열 같은 거랑 그렇지. 가져오는데? 그런 위치지. 그러면 그게 묻어져서 괜찮아지더라고. 난 저기 안 그랬어. 약을 먹어도 안 괜찮아지면 어떡하네. 아유, 난 어제 굴 먹. 그저 먹어. 아 어제가 아니라. 아빠 이거 봐봐. 어, 이게 이렇게 했을 때 이렇게 하면 응. 이것만 남는 거다. 응, 이거 다시 해봐도 이렇게만 남아. 응. 신기하지? 반대손도 안 돼, 손도? 대박이지. 대박이지. 에헤. 물감이 사라지기만 한다. 바다에 오니까 좋아요? 저요? 바다겠다. 아, 밥통을 앞에다가 진짜 불쌍했다. 그렇게 해줘, 그럼. 아, 내가 해야 되는구나. 응. 너 말고 밥통 그래. 이제 나올 거야? 안 돼, 안 돼. 어머머. 열어줄도 안 될 거야. 안 돼, 이러다 큰일 나. 왜요? 리드 치유도 안 했잖아, 지금. 밀코트 해가지고 날지도 못한. 네, 개들도 많잖아. 걔가 어딨어, 여기. 갈매기 형님들도 있다고. 그냥, 아니, 나오지도 않아, 얘도. 추워가지고. 바다는 추운 게 싫어요. 나 한번 먹어보니까 밥의 맛을 알게 되었어요. 갑자기 먹기 시작했어요? 나. 찍어주세요. 엄마가 가위 가지고 다니지 말라며. 이럴 때 필요한데. 아니 맨날 바다랑 여행 나온 지 좀 오래됐거든요. 오래 전부터도 자르고 싶었는데 집에 오면은 생각이 안 나요. 맞아요. 진짜 자르고 싶은데. 아이고 잘 먹네. 방금 전에 말했던 그 실 말하는 겁니다. 물 좀 여기다 줘야겠다. 물? 물? 따라봐, 바다야. 물도 줄게. Do you have water? Yes, I have. 어머머. 먹고 싶었지? 발톱. 아이고, 먹고 싶었죠? 아이고, 물 먹고 싶었죠? 물이 먹고 싶어지 바다예요. 아이고, 세상에. 근접 촬영합시다. 어머! 밀면 안 돼, 바다야. 잠깐만, 이거 안 떨어지게. 부리를 갈고 싶어도 밥통에 이렇게 껴. 그 다음에 이렇게 한다면 됐다. 바다의 행복한 밥 시간. 어머. 그만. 옆에를 이렇게 하면 바다 떨어지니까 밀지 마.